टू सिविल इन तेलुगु सो ईरोजु ना टापिक एंटे हाउ टू प्रिपेर द शेड्यूल आफ् द रेइनफोर्समेंट कांक्रीट अंड एस्टिमेट द क्वांटिटी आफ् द स्टील आफ् द लिंटेल विथ सनशेड ओके सो दाने कोसम अने क्वेश्चन दूसान सो ड्रा द लॉन्गिट्यूडिनल सेक्शन अंड क्रॉस सेक्शन आफ् द लिंटेल कम सनशेड यूजिंग द फॉलोइंग स्पेसिफिकेशन्स प्रिपेर द शेड्यूल आफ् रेइनफोर्समेंट अंड एस्टिमेट द क्वांटिटी आफ् द स्टील सो मन की डीटेल्स इच्छिंटे लिंटेल अंड सनशेड सो मन की लिंटेल की सनशेड की डिफरेंट डिफरेंट इच्छा डीटेल्स ओके सो एंटे मन की इकड़ लिंटेल वेसर की क्लियर स्पैन साइज ऑफ द लिंटेल बेडिंग ऑन एदर साइड मेन बार्स क्रैंकड बार्स हैंगर बार्स अंड स्टिरप्स ओके इवेमो लिंटेल इच्छिंडु अंड सनशेड को वेसर की मन के डीटेल्स इच्छिंटे प्रोजेक्शन ऑफ सनशेड ओके थिकनेस ऑफ द फिक्स्ड एंड थिकनेस एट द फ्री एंड ओके सो नेक्स्ट वेसर की मन की मेन बार डिस्ट्रिब्यूशन बार डीटेल्स इच्छिंडु तर्वात मन के कवर्स बॉटम क्लियर कवर आफ् दि लिंटेल वेसर की 30 mm इच्छिंडु टॉप क्लियर कवर आफ् सनशेड वेसर की 20 mm इच्छिंडु ऑल रिमेनिंग क्लियर कवर्स 25 mm इच्छिंडु ओके सो 25 mm इच्छिंडु सो आंसर स्टार्ट చేద్దాం सो मन फस्ट मन लिंटेल నుండి స్టార్ట్ చేద్దాం అన్నట్టు ओके सो मैं హెడ్డింగ్ ఏమను పెట్టుకుంటాం అంటే షెడ్యూలింగ్ ఆఫ్ గాఫ్ రెయిన్ఫోర్స్మెంట్ డిటైల్స్ ఇన్ లింటెల్ సో లింటెల్ కి నేను ప్రిపేర్ చేశాను కాబట్టి నేను ఇక్కడ లింటెల్ అని రాస్తాం ఓకే సో మనకి క్వశ్చన్ లో ఫస్ట్ మనకి మనకి ఏమి ఇచ్చిన ఫస్ట్ వచ్చేసరికి మెయిన్ బార్స్ సో ఫస్ట్ మనము మెయిన్ బార్స్ నుండి మనం స్టార్ట్ చేద్దాం సో మనకి ఫస్ట్ మెయిన్ బార్స్ ఏం కావాలి మనకి లెంగ్త్ కావాలి ఓకే సో ఫస్ట్ వచ్చేసరికి మనం ఏమ ఐడెంటిఫై చేసాం అంటే లెంగ్త్ ఆఫ్ మెయిన్ స్ట్రెయిట్ బార్స్ స్ట్రెయిట్ బార్స్ ఓకే सो मन की मेन स्ट्रेट बार्स की डायमीटर एंत मन की 12 इच्छिंडु अंड मन की बार्स मेन बार्स वे सर की 4 ओके मन की 4 ला 2 बार्स वर क्रैंकड अच्छी मीन्स मन की रेंडु स्ट्रेट बार्स उंटाई रेंडु क्रैंकड बार्स उंटाई ओके सो इप्पुडु मन लेंथ ऑफ मेन स्ट्रेट बार्स ऐडेंटिफाई चेस्तुन्नाम सो वैट डायमीटर वे सर मन की एंत 12 इच्छिंडु ओके 12 सो मन की लेंथ ऑफ मेन स्ट्रेट बार मन एट्ला कैलकुलेट सो फर्स्ट मन को वेसर की क्लियर स्पैन प्लस 2 इंटू बेरिंग्स सो क्लियर स्पैन प्लस 2 इंटू बेरिंग्स अंड मन की मनमु मन लेंथ ऑफ क्लियर लेंथ ऑफ मेन बार्स मैं ऐडेंटिफाई चेसुकुंटामंटे सो मन की क्लियर स्पैन अंटे एंटिदी फर्स्ट सो मन की बेरिंग टू बेरिंग मध्य डिस्टेंस मन एमंटामंटे क्लियर स्पैन अनेसी अंटामन्नट्टु ओके नेक्स्ट इवेंटि मन की वीटिनि मन बेरिंग्स अनेसी अंटामन्नट्टु सो मन रॉड अनेदी मन इक्कड नुंडि इक्कड वरकु मन प्रोवाइड चेसाम मीन्स मन की इला क्लियर कवर ऐडी मन की 2 बेरिंग्स ऐडनाई 2 इंटू बेरिंग्स वेक अंड मन की एंड वेसर की मन पोर्शन वदलेसमन एनक वदलेसम इक मन की क्लियर कवर्स वस्तान सो माइनस 2 इंटू एंड क्लियर कवर्स वस्तान एंड क्लियर कवर्स ओके सो ई विधा मन फार्मूला रास्क सो मन की क्लियर स्पैन वेसर की मन की क्वेश्चन लेंथ इच्छि 1500 mm ओके सो 1500 mm प्लस 2 इंटू बेरिंग्स एंत 150 mm माइनस 2 इंटू मन की इकडेमिचिंडु मन 2 इंटू टॉप सॉरी बॉटम क्लियर कवर ऑफ लिंटेल इच्छिंडु टॉप क्लियर कवर ऑफ सनशेड इच्छिंडु ऑल रिमेनिंग कवर्स अंटे 25 mm इच्छिंडु मीन्स अन्नी साइड कोचेसरिकी साइड क्लियर कवर्स अनेदी अन्नी एमैतायंटे 25 mm अयिते सो 2 इंटू
25. ओके सो मन मोतम कैलकुलेट मन की क्या एंत 1750 mm అంటే ఎంత 1.75 మీటర్స్ అన్నట్టు. ఓకే సో మనకి ఈ విధంగా వస్తాయి. నెక్స్ట్ సెకండ్ మనకి మెయిన్ స్ట్రేట్ బార్స్ అయిపోయినాయి. సో నెక్స్ట్ ఏంటి మనకి లెంత్ ఆఫ్ మెయిన్ క్రాంక్డ్ బార్స్. ఓకే మెయిన్ క్రాంక్డ్ బార్స్ క్రాంక్డ్ బార్స్ సో మనకి ఇలా వచ్చేసరికి సేమ్ డయా ఉంది అన్నట్టు. ఓకే सो मन की नंबर आफ स्ट्रेट बार्स नेक्स्ट सो नंबर आफ स्ट्रेट बार्स सो नंबर आफ स्ट्रेट बार्स मन की टू सो मन की क्वेश्चन इच्छिंडु सो मन की क्वेश्चन वच्चे सर की मेन बार्स इन टेंशन जोन फोर इच्छिंडु. ओके सो फोर लो मन की टू क्रैंकर बार्स इच्छिंडु काबट्टी मन की नंबर आफ बार्स अने टू अवुतदि. ओके నెక్స్ట్ మనకి లెంత్ ఆఫ్ మెయిన్ క్రాంక్డ్ బార్స్ వస్తుంది. సో లెంత్ ఆఫ్ మెయిన్ క్రాంక్డ్ బార్ ఈజ్ ఈక్వల్ టు ఏమవుతుందంటే లెంత్ ఆఫ్ మెయిన్ స్ట్రేట్ బార్స్ బార్స్ ప్లస్ మనకి ఇంకేంటిది మనకి క్రాంక్డ్ బార్స్ అంటే మన ఏంటిది మనం ఇట్లా ఇంక్లినేషన్ ప్రొవైడ్ చేస్తామన్నట్టు. ఓకే సో మనకి ఈ ఎక్స్ట్రా ఇది లింక్ అనేది వస్తుంది అన్నట్టు ఇంక్లైన్ పార్ట్. సో మనం దాన్ని యాడ్ చేస్తాం అన్నట్టు. సో ఎక్స్ట్రా డిస్టెన్స్ ఎక్స్ట్రా డిస్టెన్స్ ఇన్ ద ఇంక్లైన్డ్ ఇంక్లైన్డ్ పోర్షన్. ఓకే ఇంక్లైన్ పోర్షన్ సో మనకి లెంత్ ఆఫ్ మెయిన్ బార్ ఎంత వచ్చింది 1750 ప్లస్ మన ఇంక్లైన్ పోర్షన్కి వచ్చేసరికి మనకు ఫార్ములా ఉంటుంది. ఫార్ములా ఏంటంటే 0.414 ఇంటూ డి. డి అంటే మనకి ఏమొస్తుంది అంటే డెప్త్ ఆఫ్ లింటెల్ వస్తుంది అన్నట్టు. ఓకే సో మనకి డెప్త్ ఆఫ్ లింటెల్ నుండి మనకి ఇక్కడ మనము ఓన్లీ మనకి రాడ్ ఎంత డెప్త్ ప్రొవైడ్ చేస్తున్నామో మనం ఇక్కడ తీసుకుంటాం అన్నట్టు ఇక్కడ. ఓకే ఎందుకంటే మనం లింటెల్కి తీసుకుంటాం కాబట్టి ఇక్కడ మనకి ఏమవుతుంది అంటే లింటెల్ డెప్త్ అవుతుంది అన్నట్టు. ఓకే సో 1750 ప్లస్ 0.414 సో మనకి ఇది వచ్చేసరికి మనం డెప్త్ ఇప్పుడు ఐడెంటిఫై చేస్తాం. ఓకే సో మనకి క్రాంక్డ్ బార్స్ అనేవి మనకి ఇలా ఉంటాయి అన్నట్టు. సో మనకి ఈ విధంగా క్రాంక్డ్ బార్ పోతుంది. ఇది మనకి బీమ్ యొక్క డెప్త్ అవుతుంది అన్నట్టు. ఓకే సో మనకి బీమ్ యొక్క డెప్త్ ఎంత ఇచ్చింది మనకి 300 ఇచ్చింది 300. సో మనం ఇక్కడ ఏం చేస్తున్నాం అంటే ఇక్కడ క్లియర్ కవర్స్ మనము వదిలేస్తున్నాం టాప్ అండ్ బాటమ్. సో మనకి టాప్ అండ్ బాటమ్ క్లియర్ కవర్స్ ఎంత ఇచ్చిండు 30 ఇచ్చిండు. మనం ఎన్ని వదిలేస్తున్నాం అంటే 2. సో మైనస్ 2 ఇంటూ 30. ఓకే అండ్ మనకి ఇక్కడ ఏంటిది మనకి ఇక్కడ డెప్త్ ఆఫ్ డయాన్ కూడా మనం తీసేస్తాం అన్నట్టు. ఓకే సో మైనస్ మనకి డెప్త్ ఆఫ్ డయా సో సారీ డెప్త్ ఆఫ్ డయా అంటే మనకి డయాని తీసేస్తాం అన్నట్టు. ఓకే 12 ఈ విధంగా. సో మనకి అప్పుడు ఎంత వస్తుంది మొత్తం వచ్చేసరికి 1856 వస్తుంది అన్నట్టు. 1856 mm అంటే 1.8 మీటర్స్ వస్తాయి. ఓకే ఈ విధంగా మనం ఇంక్లైన్ పోర్షన్ యొక్క డిస్టెన్స్ మనం ఐడెంటిఫై చేస్తాం. ఓకే అండ్ దానికి మనం లెంత్ ఆఫ్ స్ట్రేట్ మెయిన్ స్ట్రేట్ బార్స్ని యాడ్ చేస్తాం మనకి లెంత్ ఆఫ్ క్రాంక్డ్ బార్స్ అనేది మనకి ఈ విధంగా వస్తుంది. ఓకే నెక్స్ట్ మనకి ఇంకేం వస్తుంది ఇలా స్టిరప్స్ వస్తాయి. సారీ మనకి ఇంకేం ఇచ్చింది మనకి క్వశ్చన్లా హ్యాంగర్ బార్స్ ఇచ్చింది. ఓకే సో హ్యాంగర్ బార్స్ సో హ్యాంగర్ బార్స్ సో హ్యాంగర్ బార్స్ మన మెయిన్ బార్స్ మనం స్ట్రేట్గానే ప్రొవైడ్ చేస్తాం కాబట్టి లెంత్ ఆఫ్ మెయిన్ బార్స్ లెంత్ ఆఫ్ హ్యాంగర్ బార్స్ ఈక్వల్ టు లెంత్ ఆఫ్ మెయిన్ స్ట్రేట్ బార్స్. ఓకే మెయిన్ స్ట్రేట్ బార్స్ సో మనకి ఇక్కడ ఎంత వచ్చింది 1750 ఇచ్చింది కాబట్టి ఇక్కడ కూడా మనకి 1 మీటర్స్ ఇది ఎంఎం. సో మనకి సేమ్ వచ్చాయి కాబట్టి మనం ఇక్కడ సేమ్ రాసుకుంటాం అన్నట్టు. మనకి లింటెల్ లాస్ట్కి వచ్చేసరికి మనకి ఏముంటాయంటే స్టిరప్స్ ఉంటాయి అన్నట్టు. ఓకే సో స్టిరప్స్ సో మన స్టిరప్స్ మనము మనకి ఫస్ట్ ఏం కావాలంటే మనం లెంత్ ఐడెంటిఫై చేస్తాం. ఓకే సో లెంత్ ఆఫ్ స్టిరప్ ఆఫ్ స్టిరప్స్
సో మనం లెంగ్త్ ఆఫ్ స్టిరప్స్ క్యాల్కులేట్ చేసే ముందు అది మనము ఆ లెంగ్త్ని మనం ఏ విధంగా తీసుకుంటాం అనేది చూద్దాం. ఓకే, సో మనకి లింటెల్ వచ్చేసరికి మనకి ఈ విధంగా ఉంటుంది. ఓకే, మనం ఇక్కడ పైన హ్యాంగర్ బార్స్ ప్రొవైడ్ చేస్తాము, కింద మనకి మెయిన్ బార్స్ వస్తాయి. మనము స్టిరప్ అనేది మనం ఎక్కడ ప్రొవైడ్ చేస్తాము, ఈ విధంగా మనం ప్రొవైడ్ చేసే బార్స్, హ్యాంగర్ బార్స్ అండ్ మెయిన్ బార్స్కి మొత్తం చుట్టుకుంటా మనం ఈ విధంగా ప్రొవైడ్ చేస్తాం అన్నట్టు. ఓకే, సో మనకి లెంగ్త్ వచ్చేసరికి మనకి ఎక్కడ నుండి వస్తుంది అంటే ఇక్కడ నుండి స్టార్ట్ అయ్యి మనకి ఇట్లా చుట్టూ తిరిగి ఇంకా హుక్ ఎండ్కి ఈ విధంగా వస్తుంది అన్నట్టు. ఓకే, సో మనకి చుట్టుకొలత మొత్తం వస్తుంది అన్నట్టు. సో మనము దీన్ని చుట్టుకొలత లెక్క మనం రాసుకోవచ్చు. సో మనకి డెప్త్ వచ్చేసరికి మనం ఏం చేస్తాం, మనం బీమ్ డెప్త్లోకి వెళ్ళి మనం ఈ టూ క్లియర్ కవర్స్ మనం తీసేస్తాం. ఓకే, నెక్స్ట్ విడ్త్ కూడా మనకి విడ్త్ వచ్చేసరికి మొత్తం విడతలకు వెళ్ళి ఈ రెండు విడతలను తీసేస్తాం. సో ఫార్ములా ఏమని రాసుకోవచ్చు, టూ ఇంటూ డెప్త్, డెప్త్ ఆఫ్ స్టిరప్స్ ప్లస్ విడ్త్ ఆఫ్ స్టిరప్స్. ఓకే, సో మనం ఇక్కడ మనము ఇక్కడ ఈ రెండు హుక్స్ ప్రొవైడ్ చేస్తున్నాం కాబట్టి దానికి దాని లెంత్ అనేది మనకి ఇక్కడ యాడ్ అవుతుంది అన్నట్టు. సో ఓకే, ప్లస్ మనకి టూ లెగ్గడ్ స్టిరప్ అని మనకి క్వశ్చన్లు ఇచ్చిండు. సో మనం ఇక్కడ ఏం చేస్తామంటే టూ లెగ్గడ్ స్టిరప్ అంటే ఏంటంటే 135 డిగ్రీస్లో హుక్ ప్రొవైడ్ చేసామన్నట్టు. సో మన ఇక్కడ మనం దాన్ని యాడ్ చేస్తాం, లెంత్ ఆఫ్ 135 డిగ్రీస్ హుక్ అని మనం పెడతాం అన్నట్టు. ఓకే, సో మనకి టూ ఇంటూ డెప్త్. సో మనం డెప్త్ ఇంతకుముందు చెప్పినట్టు 300, మనకి క్వశ్చన్లో డెప్త్ ఎంత ఇచ్చిండు మనకి, సో మనకి డెప్త్ అనేది 200 ఇచ్చిండు. ఓకే, సో 200 మైనస్ 2 ఇంటూ క్లియర్ కవర్స్. ఓకే, మనకి క్లియర్ కవర్స్ ఎంత ఇచ్చిండు, 30 ఇచ్చిండు. ఓకే, 30 మైనస్ సారీ ప్లస్ మనకి ఏంటిదంటే మనము సెంటర్ లైన్ మెథడ్ ఫాలో అవుతాం అన్నట్టు. సో మనకి పైన 0 ఎంత వస్తుంది, సెంటర్ నుండి మన సెంటర్ ఆఫ్ రాడ్ తీసుకున్నప్పుడు పైన ఏమైతే అంటే డయా డివైడెడ్ బై 2 వస్తాయి అంటే 3. సేమ్ కింద కూడా మనకి డయా డివైడెడ్ బై 2 వస్తుంది అంటే 3. సో 3 + 3 = 6. సో ఆ విధంగా మనం ఇక్కడ 6 యాడ్ చేస్తాం అన్నట్టు. ఓకే, సో ఇది వచ్చేసరికి డెప్త్ ఆఫ్ స్టిరప్ వచ్చింది. సేమ్ అదే విధంగా విడ్త్ ఆఫ్ స్టిరప్. సో విడ్త్ వచ్చేసరికి మనకి క్వశ్చన్లో 300 ఇచ్చిండు. ఓకే, 300 సారీ ఇక్కడ కూడా మనకి ఇది డెప్త్ ఇక్కడ. సో ఇక్కడ మనకి 200 వస్తుంది. ఓకే, సో ఇక్కడ మనకి ఏంటి, 300 మైనస్ 2 ఇంటూ 30 సైడ్ కవర్స్. ఓకే, అండ్ ప్లస్ 6. ఓకే, తర్వాత మనకి లెంత్ ఆఫ్ క్రాంక్. సో లెంత్ ఆఫ్ క్రాంక్ ఎంత, 2 × 12 × డై ఆఫ్ బార్. సో డై ఆఫ్ బార్ ఎంత మనకి, 6 డై అన్నట్టు. ఓకే, సో 6 ఈ విధంగా మనకి మొత్తం వస్తుంది. ఓకే, సో మనం దీన్ని మొత్తం మనం సింప్లిఫై చేస్తే మనకి ఎంత వస్తుంది అంటే 2 × 146 + 246 + 2 × 12 × 6 వస్తుంది అన్నట్టు. ఓకే, సో ఆటోమేటిక్గా 928 mm వస్తుంది. సో మన మీటర్లకి రాసుకుంటే ఏమైతే అంటే 0.92 meters. ఓకే, ఈ విధంగా మనం స్టిరప్స్ని క్యాలిక్యులేట్ చేసాం. సో ఇది అంటే ఏంటి మనకి లింటల్ పోర్షన్ అన్నట్టు. ఓకే, నెక్స్ట్ మనకి ఏం కావాలి, సన్షెడ్ కావాలి. సో ఇప్పుడు మనం మళ్ళీ వచ్చి రాసుకుందాం. సో షెడ్యూలింగ్ ఆఫ్ రెయిన్ఫోర్స్మెంట్ ఫర్ సన్షెడ్. సో ఇంత మనకి ఇలా నెంబర్ ఆఫ్ లెంత్ ఆఫ్ స్టిరప్స్ వచ్చింది కానీ మనకి నెంబర్ ఆఫ్ స్టిరప్స్ మనం ఇక్కడ క్యాలిక్యులేట్ చేయలేదు. ఓకే, సో మనకి ఫస్ట్ నెంబర్ ఆఫ్ స్టిరప్స్ క్యాలిక్యులేట్ చేసుకుందాం. సో నెంబర్ ఆఫ్ స్టిరప్స్కి ఫార్ములా ఏంటంటే నెంబర్ ఆఫ్ స్టిరప్స్ ఈక్వల్ టు టోటల్ లెంత్ ఆఫ్ లింటెల్. సో మనం లింటెల్కి క్యాలిక్యులేట్ చేస్తున్నాం కాబట్టి టోటల్ లెంత్ ఆఫ్ లింటెల్
excluding clear cover, okay, divided by center to center spacing. Spacing and manam raaskochu ikkada spacing of stirrups, spacing of stirrups plus 1, okay. So manaku total depth vache sariki enta manaki 1500 plus 2 into 150. So clear span plus identi manaki bearings minus 2 into end covers. So manaki end covers enti ichindo 25 divided by spacing ఎంత ఇచ్చి మనకి 220 ఇచ్చిండు ప్లస్ 1. సో మనకి నెంబర్ ఆఫ్ బార్స్ వచ్చేసరికి ఎంత వస్తుందంటే 8.95. సో మనం నెంబర్స్ రాసుకుంటాం కాబట్టి మనకి ఈ విధంగా 9.5, 9.5, 6.5 రావు. సో మనం ఏం రాసుకుంటాం అంటే 9 అని రాసుకుంటాం, రౌండ్ ఫిగర్ రాసుకుంటాం అన్నట్టు. ఓకే, నెంబర్ ఆఫ్ బార్స్ స్టిరప్స్ వచ్చేసరికి మనకి ఎంత ఉంది, 9 వచ్చింది. ఓకే, సో మనకి ఈ విధంగా వస్తుంది అన్నట్టు. నెక్స్ట్ మనం ఏం చేస్తాము, నెక్స్ట్ షెడ్యూలింగ్ ఆఫ్ రెయిన్ఫోర్స్మెంట్ ఫర్ ది సన్షీల్డ్. సో మన సన్షీల్డ్ మనకి డీటెయిల్స్ కోసం ఇప్పుడు మనం క్యాల్కులేట్ చేస్తున్నాం అన్నట్టు. ఓకే, సో మనకి సన్షీల్డ్ వచ్చేసరికి మనకి ఏమేమి డీటెయిల్స్ ఇచ్చిండు, మనకి రాడ్స్కి వచ్చేసరికి మనకి 28 డీటెయిల్స్ ఇచ్చిండు, మెయిన్ బార్స్ డిస్ట్రిబ్యూషన్ బార్స్. ఓకే, మనకి ఇక్కడ ఏంటి నెంబర్ ఆఫ్ బార్స్ ఇవ్వలేదు కానీ సెంటర్ టు సెంటర్ డిస్టెన్స్ ఇచ్చిండు. సో మన ఈ సెంటర్ టు సెంటర్ డిస్టెన్స్ యూజ్ చేసుకొని మనకు నెంబర్ ఆఫ్ బార్స్ మనం క్యాలిక్యులేట్ చేస్తాం అన్నట్టు. ఓకే, ఫస్ట్ మనకి ఏం కావాలి, లెంత్ ఆఫ్ మెయిన్ బార్స్ కావాలి. ఓకే, సో లెంత్ ఆఫ్ మెయిన్ బార్స్. ఓకే, సో మనకి లెంత్ ఆఫ్ మెయిన్ బార్స్లో మనకి డై ఆఫ్ మెయిన్ బార్స్ ఎంత ఇచ్చిండు, 10 ఇచ్చిండు. సో డై వచ్చేసరికి 10. ఓకే, సో మనకి సన్షీల్డ్ చూడడానికి మనకి ఏ విధంగా ఉంటుందంటే ఈ విధంగా ఉంటుంది. ఓకే, సో మనం 3D చూసుకునేటట్టయితే మనకి ఏ విధంగా కనిపిస్తుంది అంటే ఈ విధంగా కనిపిస్తుంది. ఓకే, సో మనకి ఇదేంటిది, ఇది లింటెల్, ఇది సన్షీల్డ్. ఓకే, మనము మెయిన్ బార్స్ అనేవి సన్షీల్డ్లో మనము ఈ విధంగా ప్రొవైడ్ చేస్తాం, ఈ విధంగా ఎల్ షేప్లా. అండ్ డిస్ట్రిబ్యూషన్ బార్స్ అనేవి మనం అలాంగ్ ద లెంత్ మనం ఈ విధంగా ప్రొవైడ్ చేస్తాం అన్నట్టు. ఓకే, సో మనకి ఫస్ట్ మనకి మెయిన్ బార్స్కి డిస్ట్రిబ్యూషన్ బార్స్కి మనకి డిఫరెన్స్ తెలవాలి ఇలా. ఓకే, సో మనకి లెంత్ ఆఫ్ మెయిన్ బార్స్ వచ్చేసరికి మనం ఏం చేస్తాం, ఫస్ట్ విడ్త్ ఆఫ్ సన్షేడ్ ప్లస్ విడ్త్ ఆఫ్ ఏంటిది లింటెల్ తీసుకుంటాం, ఎందుకంటే మనకి రాడ్ అనేది ఈ విధంగా వెళ్ళి మనకి ఇక్కడ ఇట్లా వస్తుంది కాబట్టి. ఓకే, నెక్స్ట్ మనకి వచ్చేసరికి డిస్ట్రిబ్యూషన్ లెంత్. సో డిస్ట్రిబ్యూషన్ లెంత్ వచ్చేసరికి లెంత్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్కి వచ్చేసరికి మనకి ఎంత వస్తుంది, సో లెంత్ ఆఫ్ లింటెల్ వస్తుంది. ఓకే, సో వీటిని గుర్తుపెట్టుకుందాం. సో మనకి లెంత్ ఆఫ్ మెయిన్ బార్ వచ్చేసరికి ఏమవుతుంది, విడ్త్ ఆఫ్ సన్షేడ్ ఓకే ప్లస్ మనకి ఇంకేంటిది, ఇది ఇక్కడ విడ్త్ ఆఫ్ లింటెల్, విడ్త్ ఆఫ్ లింటెల్. ఓకే, మైనస్ మనకి క్లియర్ కవర్స్, మనకి ఇక్కడ ఇక్కడ క్లియర్ కవర్స్ ప్రొవైడ్ చేస్తాం కాబట్టి 2 ఇంటూ మనకి 2 సైడ్స్ ఉన్నాయి కాబట్టి 2 ఇంటూ ఎండ్ క్లియర్ కవర్స్ ప్లస్ మనం ఇక్కడ బెండ్ ప్రొవైడ్ చేస్తున్నాం కాబట్టి లెంత్ ఆఫ్ బెండ్. ఓకే, లెంత్ ఆఫ్ బెండ్. ఓకే, సో విడ్త్ ఆఫ్ సిన్సైడ్ వచ్చేసి సన్షేడ్ వచ్చేసరికి మనకి 600 ఇచ్చిండు ప్లస్ విడ్త్ ఆఫ్ లింటెల్ వచ్చేసరికి 300 ఇచ్చింది కాబట్టి 300 మైనస్ 2 ఇంటూ క్లియర్ కవర్స్ వచ్చేసరికి 25 ప్లస్ లెంత్ ఆఫ్ బెండ్ ఇదంతా మనకి 75 కాన్స్టెంట్ ఉంటుంది అన్నట్టు. ఓకే, సో మనం దీనిని మొత్తం సింప్లిఫై చేస్తే మనకి ఎంత వస్తుంది అంటే 925 mm వస్తుంది. ఓకే, అంటే ఎంత మనకి 0.92 meters. ఓకే, ఈ విధంగా మనకి లెంత్ ఆఫ్ మెయిన్ బార్స్ వచ్చింది. నెక్స్ట్ మనకి ఏం కావాలి, నెంబర్ ఆఫ్ మెయిన్ బార్స్ కావాలి. సో నెంబర్ ఆఫ్ మెయిన్ బార్స్, ఓకే, నెంబర్ ఆఫ్ మెయిన్ బార్స్. సో నెంబర్ ఆఫ్ మెయిన్ బార్స్కి ఎలా మనం ఐడెంటిఫై చేస్తామంటే సేమ్ ఫార్ములా మనము స్టిరప్స్కి ఎలా క్యాలిక్యులేట్ చేసినామో ఇక్కడ కూడా అలా క్యాలిక్యులేట్ చేస్తాం. కాకపోతే మనము మెయిన్ బార్స్ ఎలా ప్రొవైడ్ చేస్తున్నాం,
అలాంగ్ ద లెంత్ ఆఫ్ సన్షేడ్ మనం ప్రొవైడ్ చేస్తున్నాం. ఓకే, సో అలాంగ్ ద లెంత్ ఆఫ్ సన్షేడ్ మనం ప్రొవైడ్ చేస్తున్నాం కాబట్టి సో మనకి సన్షేడ్ ప్రొవైడ్ చేస్తాం. ఈ సన్షేడ్ ఎంత ఉంది, మనకి సన్షేడ్ లెంత్ అనేది లెంత్ ఎంత ఉంటుంది అన్నట్టు. ఓకే, మనము ఈ విధంగా కూడా రాసుకోవచ్చు అప్పుడు. సో టోటల్ లెంత్ ఆఫ్ లింటెల్, లింటెల్ అని కూడా మనం రాసుకోవచ్చు. లింటెల్ ఏంటిది, ఎక్స్క్లూడింగ్ వస్తుంది మనకి ఇక్కడ, ఎక్స్క్లూడింగ్ ఎండ్ కవర్స్, ఎండ్ కవర్స్ లేకపోతే క్లియర్ కవర్స్ ఏదైనా పెట్టుకోవచ్చు, బై స్పేసింగ్ ఆఫ్ స్పేసింగ్ ఆఫ్ రాడ్స్. ఓకే, స్పేసింగ్ ఓకే ప్లస్ వన్. సో మనకి లెంత్ ఆఫ్ మెయిన్ రాడ్ ఎంత, లెంత్ ఆఫ్ లింట్ నేల్ ఎంత, 1500 ప్లస్ 2 ఇంటూ 150 మైనస్ 2 ఇంటూ క్లియర్ కవర్స్. సో క్లియర్ కవర్స్ ఎంత, 25. ఓకే, డివైడెడ్ బై మనకి మెయిన్ బార్స్ సెంటర్ టు సెంటర్ డిస్టెన్స్ ఎంత ఇచ్చిండు, 150 ఇచ్చిండు సెంటర్ టు సెంటర్ డిస్టెన్స్. ఓకే, సో 150 ప్లస్ 1, సో అప్పుడు మనకి ఇది ఎంత వస్తుంది, సో మనకి ఇక్కడ ఎంత ఉంది, 1500 ప్లస్ 2 ఇంటూ 150 మైనస్ 2 ఇంటూ 25 డివైడెడ్ బై 150 ప్లస్ 1. సో మనకి ఇక్కడికి వచ్చేసరికి ఎంత వచ్చిందంటే 12.67 వచ్చింది. ఓకే, సో మనం దీన్ని మనకి ఏం రౌండ్ ఫిగర్ ఏం రాసుకోవచ్చు, 13. సో మనము 13 నెంబర్ ఆఫ్ మెయిన్ బార్స్ ప్రొవైడ్ చేస్తాం అన్నట్టు ఇలా సన్షేడ్లా. ఓకే, సేమ్ ఇదే మేనర్ మనం ఏం చేస్తామంటే డిస్ట్రిబ్యూషన్ బార్స్ మనం ఇప్పుడు క్యాలిక్యులేట్ చేస్తాం. ఓకే, సో డిస్ట్రిబ్యూషన్ బార్స్ మనకి ఫస్ట్ ఏం కావాలి, లెంత్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్స్ కావాలి. సో లెంత్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్స్, ఓకే, సో మనకి ఇలా డయా వచ్చేసరికి మనకి ఎంత ఇచ్చిండు, 6 ఇచ్చిండు 6. ఓకే, సో మనకి లెంత్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్ ఎంత ఎలా క్యాలిక్యులేట్ చేస్తాము, మనకి డిస్ట్రిబ్యూషన్ బార్స్ అలాంగ్ ద లెంత్ డైరెక్షన్ మనం ఈ విధంగా ప్రొవైడ్ చేస్తాం కాబట్టి, సో మనం దీన్ని ఏ విధంగా రాసుకోవచ్చు అంటే లెంత్ ఆఫ్ లింటెల్ అని కూడా రాసుకోవచ్చు. సో లెంత్ ఆఫ్ లింటెల్ ఎక్స్క్లూడింగ్ క్లియర్ కవర్. ఓకే, సో సేమ్ 1500 అనే క్లియర్ స్పాన్ ప్లస్ 2 ఇంటూ బేరింగ్స్ మైనస్ 2 ఇంటూ 25 అనేది మనకి ఎక్స్క్లూడ్ కవర్స్. ఓకే, ఆల్ రిమైనింగ్ కవర్స్ 25 mm అని ఇచ్చిండు. సో మనకి టూ సైడ్స్ మనం క్లియర్ కవర్స్ ప్రొవైడ్ చేస్తాం కాబట్టి ఇంటూ 2. ఓకే, సో మనకి ఇది మొత్తం క్యాలిక్యులేట్ చేస్తే మనకి ఎంత వస్తుంది, 1750. ఓకే, 1750. సో ఇది మీటర్లో కన్వర్ట్ చేసుకుంటే 1.75 meters వస్తుంది. ఓకే, నెక్స్ట్ మనకి ఇంకేం కావాలి, నెంబర్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్స్, డిస్ట్రిబ్యూషన్ బార్స్. ఓకే, సో నెంబర్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్స్ మనం ఏ విధంగా క్యాలిక్యులేట్ చేస్తాం అంటే, మనం డిస్ట్రిబ్యూషన్ బార్స్ అలాంగ్ ద సన్షేడ్ మనం ఇక్కడ మాత్రమే మనము ప్రొవైడ్ చేస్తాం. సన్షేడ్గా ముఖ్య ప్రొజెక్ట్ అయిన ఈ స్థితిలోనే మనము డిస్ట్రిబ్యూషన్ బార్స్ ప్రొవైడ్ చేయం కాబట్టి ఓన్లీ మనం దీన్నే కన్సిడర్ చేసుకుంటాం అన్నట్టు. ఓకే, సో ఇక్కడ ఏమొస్తా, విడ్త్ ఆఫ్ సన్షేడ్ వస్తుంది, విడ్త్ ఆఫ్ సన్షేడ్ ఎక్స్క్లూడింగ్ వస్తుంది, ఎక్స్క్లూడింగ్ క్లియర్ కవర్ డివైడెడ్ బై స్పేసింగ్, స్పేసింగ్ ప్లస్ 1. ఓకే, ప్లస్ 1. సో మన సో మనకి క్వశ్చన్లో మనకి స్పేసింగ్ అనేది ఏంచిచ్చిండు,
డిస్ట్రిబ్యూషన్ బార్స్కి డిస్ట్రిబ్యూషన్ బార్స్ 150 mm ఇచ్చిండు. ఓకే, సో మనకి విడ్త్ ఆఫ్ సన్ షేడ్ ఎంత ఇచ్చారు మనకి క్వశ్చన్లో, 600 మైనస్ ఎక్స్క్లూడింగ్ క్లియర్ కవర్. ఓకే, మనం ఇక్కడ క్లియర్ కవర్లో మనకి ఎక్కడ వస్తుంది, ఓన్లీ వన్ సైడే వస్తుంది క్లియర్ కవర్, ఎందుకంటే ఇక్కడ మనం బ్యాక్ సైడ్ ఆల్రెడీ కాంక్రీట్ తోటి స్ట్రక్చర్ ఉంటుంది. ఓకే, సో మైనస్ మనం ఏం చేస్తాం, మైనస్ ఓన్లీ 25 రాస్తాం, ఎందుకంటే మనకి ఓన్లీ సింగిల్ సైడ్ క్లియర్ కవర్ ఉంటుంది కాబట్టి. ఓకే, ఓన్లీ ఫ్రంట్ డైరెక్షన్ క్లియర్ కవర్ ఉంటుంది కాబట్టి. ఓకే, డివైడెడ్ బై మన స్పేసింగ్ ఎంత, 150. ఓకే, 150 ప్లస్ 1, సో అప్పుడు మనకి 4.83, అంటే 4.83 అంటే మనం ఎన్ని నెంబర్స్ ప్రొవైడ్ చేస్తాం, 5 నెంబర్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్స్ ఇన్ సన్షేల్ మనం ప్రొవైడ్ చేస్తాం అన్నట్టు. ఓకే, సో ఈ విధంగా మనకి ఏమేమి వచ్చినాయి, లింటెల్లో మనకి మెయిన్ బార్స్, క్రాంక్డ్ బార్స్, హ్యాంగర్ బార్స్, స్టిరప్స్ వచ్చినాయి. ఓకే, నెక్స్ట్ మనం వచ్చినాయి, నెక్స్ట్ వచ్చేసరికి సన్షేడ్. సన్షేడ్ మనకి ఏమున్నాయి, మెయిన్ బార్స్ ఉన్నాయి, నెంబర్ ఆఫ్ మెయిన్ బార్స్ కాలిక్యులేట్ చేసుకున్నాం, డిస్ట్రిబ్యూషన్ బార్స్ నెంబర్ ఆఫ్ డిస్ట్రిబ్యూషన్ బార్స్. బట్టి ఇప్పుడు కాలిక్యులేట్ చేసుకుంటాం అంటే మనము ఒక టేబుల్ ఫార్మాట్లో మనకు అన్నిటికీ ఏవే వాటికి ఎంతెంత లెంత్ వచ్చినాయని మనం ఇప్పుడు ఒక టేబుల్ వేసుకుంటాం. ఓకే, సో నేను దానికోసం పేపర్ తీసుకుంటున్నాను. సో మనకి ఆ టేబుల్ వచ్చేసరికి మనకి ఏమేమి ఉంటాయి అంటే, సో ఫస్ట్ మనం సీరియల్ నెంబర్ రాసుకుంటాం, సీరియల్ నెంబర్, తర్వాత బార్ నేమ్ బార్. ఓకే, తర్వాత షేప్ ఆఫ్ బార్స్. ఓకే, షేప్ ఆఫ్ బార్స్ వస్తాయి. తర్వాత మనకేంటిది, నెంబర్ ఆఫ్ బార్స్. ఓకే, తర్వాత డయా ఆఫ్ బార్ వస్తుంది. ఓకే, ఆ తర్వాత మనకేమొస్తుంది, లెంత్, టోటల్ లెంత్, వెయిట్ అండ్ టోటల్ వెయిట్. ఓకే, సో మనకి ఇలా ఇన్ని వస్తాయి కాబట్టి నేను ఈ పేపర్ని ఇలా అడ్డంగా పెట్టుకుంటున్నాను. ఓకే, సో ఫస్ట్ మనకేంటిది, సీరియల్ నెంబర్. ఓకే, సో సీరియల్ నెంబర్, ఆ తర్వాత బార్స్ నేమ్స్, ఆ తర్వాత షేప్ ఆఫ్ బార్స్, షేప్ ఆఫ్ బార్స్, నెంబర్ ఆఫ్ బార్స్, డయా ఆఫ్ బార్, ఆ తర్వాత లెంత్, ఆ తర్వాత మనకేమొస్తుంది, టోటల్ లెంత్, వెయిట్ అండ్ టోటల్ వెయిట్. ఓకే, సో ఈ విధంగా మనకి ఈ టేబుల్ ఫార్మాట్ అనేది ఉంటుంది అన్నట్టు. ఓకే, సో ఫస్ట్ మనం ఏం తీసుకుంటున్నాం. ఓకే, సో డయాగ్రామ్ ఫస్ట్ కానుండి వద్దాం, మన లింటెల్ నుండి వద్దాం. ఓకే, సో లింటెల్లో ఫస్ట్ మనం ఏం తీసుకున్నాం, లెంత్ ఆఫ్ మెయిన్ స్ట్రెయిట్ బార్ తీసుకున్నాం. ఓకే, సో ఫస్ట్ వన్ మెయిన్ స్ట్రెయిట్ బార్ ఇన్ లింటెల్. ఓకే, సో మనకి మెయిన్ బార్ లెంత్ వచ్చేసరికి మనకి ఎంత ఉంటుంది, స్ట్రెయిట్ వస్తుంది. ఓకే, స్ట్రెయిట్. ఓకే, మనకి నెంబర్ ఆఫ్ బార్స్ ఎన్ని, 2. ఓకే, సో నెంబర్ ఆఫ్ బార్స్ వచ్చేసరికి 2, అండ్ మనకి క్వశ్చన్లో డయామీటర్ ఎంత ఇచ్చిండు, డయ వచ్చేసరికి 12 ఇచ్చిండు. ఓకే, సో మనం కంఫర్ట్గా పెట్టుకుందాం, 12. సో ఇట్లే బెటర్, 12. అండ్ మనకి లెంత్ వచ్చేసరికి ఎంత ఇచ్చిండు, 1.75. ఓకే, సో మనకి ఇక్కడ లెంత్ వచ్చేసరికి 1.75. ఓకే, ఇక్కడ బ్రాకెట్లో నేను మీటర్స్ వేసేస్తున్నాను. ఓకే, సో మనకి టోటల్ లెంత్ కావాలి. సో టోటల్ లెంత్ మనకి ఎట్లా వస్తుంది, నెంబర్ ఆఫ్ బార్స్ ఇంటూ లెంత్ వేసుకుంటే మనకి టోటల్ లెంత్ అనేది ఆటోమేటిక్గా వస్తుంది. సో టోటల్ లెంత్ వచ్చేసరికి మనకి ఎంత వస్తుంది అంటే 3.5. ఓకే, వెయిట్,
सो वेट ऑफ बार मैं ये विधि कैलकुलेट पाई स्क्वेयर बाय 162.2 ఇది ఫార్ములా అన్నట్టు. పై అంటే ఏంటిది మనకి డై ఆఫ్ బార్. ఓకే సో మనకి ఎంత వచ్చింది అంటే నాకు ఇక్కడ 0.89 వచ్చింది. ఓకే టోటల్ వెయిట్, టోటల్ వెయిట్ కావాలంటే మనకి ఎంత వస్తుంది, వెయిట్ ఇంటూ టోటల్ లెంగ్త్. సో వెయిట్ ఇంటూ టోటల్ లెంగ్త్ చేస్తే మనకి టోటల్ వెయిట్ వస్తుంది. ఓకే ఇది టోటల్ వెయిట్. సో టోటల్ వెయిట్ వచ్చేసరికి 3.12. ఇదేంటిది మనకి కేజీ పర్ మీటర్ ఉంటుంది ఇది. ఓకే ఇది వచ్చేసరికి మనకి ఓన్లీ కేజీస్లలో ఉంటుంది అన్నట్టు, ఇది కూడా మనకి మీటర్స్లలో. ఓకే సో ఈ విధంగా వచ్చింది. నెక్స్ట్ సెకండ్, మన ఇక్కడ సెకండ్ మనం ఏం క్యాలిక్యులేట్ చేసినాం, ఇక్కడ లెంగ్త్ ఆఫ్ మెయిన్ క్రాంక్డ్ బార్స్ డ్రా చేసినాం అన్నట్టు. ఓకే సో పేరు రాసుకుందాం ఫస్ట్, మెయిన్ క్రాంక్డ్ బార్స్ ఇన్ లింటల్. ఓకే దాని షేప్ వచ్చేసరికి మనం ఈ విధంగా రాసుకుంటాం. మనం కావాలనుకుంటే ఇలా డైమెన్షన్స్ కూడా మనం ఇలా రాసుకోవచ్చు. నెంబర్ ఆఫ్ బార్స్ వచ్చేసరికి 2. ఓకే సో డయా, సో డయా ఆఫ్ బార్స్ వచ్చేసరికి మనకి ఎంత ఉంది, 12. ఓకే 12 మనకి లెంగ్త్ వచ్చింది. నెక్స్ట్ లెంగ్త్ ఆఫ్ క్రాంక్ బార్స్ ఎంత ఉంది మనకి, లెంగ్త్ వచ్చేసరికి 1.8 meters వచ్చింది. ఓకే సో 1.85 అని రాసుకుంటున్నాం, 2 digits రాసుకుంటాం, 1.85 meters. ఓకే సో టోటల్ లెంగ్త్ వచ్చేసరికి 1.8 meters ఇంటూ నెంబర్ ఆఫ్ రాడ్స్ 2. సో ఈ రెండింటిని మల్టిప్లై చేస్తే ఎంత వస్తుంది అంటే 3.71. వెయిట్ ఆఫ్ బార్ సేమ్, ఎందుకంటే సేమ్ టైం మనం యూజ్ చేస్తున్నాం కాబట్టి 0.89. టోటల్ వెయిట్, టోటల్ వెయిట్ కావాలంటే వెయిట్ ఇంటూ టోటల్ లెంగ్త్. సో వెయిట్ ఇంటూ టోటల్ లెంగ్త్ చేస్తే నాకు ఎంత వచ్చింది అంటే 3.3 వచ్చింది. ఓకే 3.3. సో మనకి మెయిన్ బార్స్ అయిపోయింది. నెక్స్ట్ 3, హ్యాంగర్ బార్స్ ఇన్ లింటెల్. ఓకే ఇవి కూడా మనకి స్ట్రెయిట్ లెంగ్త్ కాబట్టి స్ట్రెయిట్ లెంగ్త్ చూపిస్తాం. నెంబర్ ఆఫ్ బార్స్ వచ్చేసరికి 2 అండ్ డయా ఆఫ్ రాడ్స్. సో హ్యాంగర్ బార్స్ డయా వచ్చి ఎంత ఇచ్చిండు క్వశ్చన్లో, సో హ్యాంగర్ బార్స్ వచ్చేసరికి 10 mm డయా ఇచ్చిండు. ఓకే సో మన అందుకే మన క్వశ్చన్లో ఎప్పుడు పక్కకు రాసుకోవాలి ఇట్లా 10 mm. ఓకే డయా వచ్చేసరికి 10, లెంగ్త్ వచ్చేసరికి సేమ్ లెంగ్త్ కాబట్టి 1.75. సో టోటల్ లెంగ్త్ వచ్చేసరికి 3.5. ఓకే నెక్స్ట్ వెయిట్, మనకి డయా చేంజ్ అయింది కాబట్టి ఇక్కడ కూడా వెయిట్ అనేది చేంజ్ అవుతుంది. సో వెయిట్ వచ్చేసరికి 59. ఓకే తర్వాత టోటల్ వెయిట్, సో వెయిట్ ఇంటూ టోటల్ లెంగ్త్ చేస్తే మనకి టోటల్ వెయిట్ వస్తుంది. సో 2.07 నాకు టోటల్ వెయిట్ వచ్చింది కేజీస్. ఓకే నెక్స్ట్ మనకి ఏంటిది, స్టిరప్స్ ఫోర్స్. సో స్టిరప్స్, ఓకే సో స్టిరప్స్ దాని షేప్ వచ్చేసరికి మనకి ఏ విధంగా ప్రొవైడ్ చేస్తాం అంటే ఈ విధంగా ప్రొవైడ్ చేస్తాం. ఓకే నెంబర్ ఆఫ్ స్టిరప్స్ మనకి ఎంత వచ్చినాయి క్వశ్చన్లో, 9. ఓకే 9 స్టిరప్స్. డయా వచ్చేంత 6. ఓకే 6, సో డయా ఆఫ్ 6. లెంగ్త్, సో మనకి లెంగ్త్ ఎంత వచ్చింది క్వశ్చన్లో, 0.92 వచ్చింది. సో స్టిరప్స్ లెంగ్త్ ఆఫ్ స్టిరప్స్ 0.92. ఓకే సో 0.92. సో మనకి టోటల్ లెంగ్త్ కావాలంటే నెంబర్ ఆఫ్ బార్స్ ఇంటూ లెంగ్త్. సో ఈ రెండింటిని మల్టిప్లై చేస్తే నాకు ఎంత వచ్చిందంటే 9.28. ఓకే నెక్స్ట్ వెయిట్, సో వెయిట్ అంటే పై స్క్వేర్ బై 162.2 అంటే 6 by 162.2 చేస్తే 0.22 వచ్చింది. సో టోటల్ వెయిట్ వచ్చేసరికి ఎంత వస్తుంది అంటే 2.04 kgs వచ్చింది. ఓకే ఇక్కడ వరకు ఏంటిది మనకి స్టిరప్స్ అన్నట్టు, సారీ ఇక్కడ వరకు మనకి లింటెల్ అయిపోయింది. నెక్స్ట్ మనకి సన్ షేడ్ వస్తుంది. సో మెయిన్ బార్స్ ఇన్ సన్ షేడ్. ఓకే ఆ షేప్ వచ్చేసరికి మనకి ఇట్లా ప్రొవైడ్ చేసినాం. ఓకే ఈ విధంగా ప్రొవైడ్ చేసినాం.
సో మనకి నెంబర్ ఆఫ్ బార్స్ ఎన్ని వచ్చినాయి? 13 వచ్చినాయి. ఓకే, సో నెంబర్ ఆఫ్ బార్స్ 13, డయా వచ్చేసరికి మనకి 10 ఇచ్చింది కాబట్టి 10. ఓకే, లెంత్, సో మనకి లెంత్ ఎంత వచ్చింది? 0.92. సో 0.92 వచ్చింది. టోటల్ లెంత్ వచ్చేసరికి మనకి ఎట్లా వస్తుంది? నెంబర్ ఆఫ్ రాడ్స్ ఇంటూ లెంత్. సో అప్పుడు మనకి ఎస్ఏ ఎంత వచ్చింది అంటే 12.03 మీటర్స్ వచ్చింది. ఓకే, వెయిట్ వెయిట్ వచ్చేసరికి 0.59. టోటల్ వెయిట్ వచ్చేసరికి ఎంత వచ్చింది అంటే 7.1 కేజీస్. ఇదేంటి మనకి మెయిన్ రాస్. నెక్స్ట్ 6, డిస్ట్రిబ్యూషన్ రాస్. డిస్ట్రిబ్యూషన్ రాస్ లేకపోతే బార్స్ ఇన్ సన్షేర్. ఓకే, సో డిస్ట్రిబ్యూషన్ బార్స్ మనకి స్ట్రేట్గా ప్రొవైడ్ చేసిన కాబట్టి స్ట్రేట్. నెంబర్ ఆఫ్ రాడ్స్, నెంబర్ ఆఫ్ రాడ్స్ వచ్చేసరికి మనకి 5 కాబట్టి 5. డై ఆఫ్ బార్ వచ్చేసరికి 6 కాబట్టి 6. ఓకే, అండ్ లెంత్, మనకి లెంత్ ఎంత వచ్చింది? 1.75. సో 1.75, సో టోటల్ లెంత్ వచ్చేసరికి ఎంత వస్తుంది? 8.75. వెయిట్ ఆఫ్ బట్ డయా, సో 6 డయా వచ్చి 0.22 కాబట్టి 0.22. అండ్ టోటల్ వెయిట్, సో టోటల్ వెయిట్ ఎంత? టోటల్ లెంత్ ఇంటూ వెయిట్ చేస్తే మనకి ఎంత వస్తుంది అంటే 1.93. ఓకే, సో ఈ విధంగా మనం బార్ బెండింగ్ షెడ్యూల్ ఆఫ్ ద లింటెల్ విత్ సన్షేప్ ఈ విధంగా మనము క్యాలిక్యులేట్ చేస్తాం అన్నట్టు. ఓకే, మనకి టోటల్ వెయిట్ లాస్ట్కి వేసుకోవాలనుకున్నా కూడా మనం ఈ విధంగా టోటల్ వెయిట్ అనేది వేసుకుంటాం. ఓకే, టోటల్ వెయిట్, టోటల్ వెయిట్ ఎంత చేస్తాం? ఇవన్నిటిని మనం యాడ్ చేస్తాం అన్నట్టు. ఓకే, అన్నిటిని యాడ్ చేస్తాం మనకి ఎంత వస్తుంది అంటే 19.56 కేజీస్. ఓకే, సో లింటెల్ విత్ సన్షేడ్ విత్ ద డైమెన్షన్ మొత్తంలో నాకు 19.56 కేజీస్ ఆఫ్ స్టీల్ పడుతుంది అన్నట్టు విత్ డిఫరెంట్ డిఫరెంట్ డయాస్. ఓకే, ఈ విధంగా మనం బార్ బెండింగ్ షెడ్యూల్ డ్రా చేస్తాం అన్నట్టు. ఓకే, లైక్ అండ్ సబ్స్క్రైబ్ ఫర్ ద మోర్ వీడియోస్. థ్యాంక్ యూ ఫర్ వాచింగ్.